찬바람이 불자 강아지가 기침한다고요? 단순 감기가 아닐 수 있습니다. 가을철 일교차와 건조한 공기가 호흡기를 악화시킵니다. 전염성 강한 캔넬 코프 혹은 노령견 만성 기관지염일 수 있죠. 두 질환은 증상은 비슷해도 치료법이 완전히 다릅니다. 화면을 2번 누르고 증상을 확인하세요. 첫째, 캔넬 코프 여러 마리가 모인 곳에서 퍼지는 전염병입니다. 거위 울음소리 같은 건성 기침이 특징입니다. 폐렴으로 진행될 수 있으니 예방접종과 격리가 필수입니다. 둘째, 만성기관지염, 주로 노령견 질환입니다. 특별한 세균 없이 기침이 8주 이상 지속됩니다. 아침이나 흥분 시 심해지며 가래를 토하기도 합니다. 이 질환은 증상 조절이 핵심입니다. 담배 연기, 먼지 피하고 습도와 체중 관리가 중요합니다. 구별하는 팁을 알려드릴게요. 먼저 어린 강아지의 갑작스러운 기침은 캔넬 코프, 노령견의 2달 이상 지속되는 기침은 만성기관지염을 의심하세요. 기침이 2주 이상 지속되면 절대 방치하지 마세요. 조기 진단만이 합병증을 막고 회복률을 높입니다. 우리 강아지 건강 지금 바로 지켜주세요.